కానీ గర్ల్స్ అండ్ బాయ్స్ ఎవరు మెయింటైన్ ఏ డిపార్ట్మెంట్ చేసింది? ఇవాళ ఎక్కడ ఉన్నారు? ఎంత ముగ్గురు ఉన్నారు ఇక్కడ. రోజుకి ఏం చేయాలి, ఎట్లా తెలుస్తుంది మీకు? ఏం భోజనం పెట్టాలి? ఇక్కడ కూడా ఉండాలి. ఇస్తున్నారు 50 మంది అందరూ ఇక్కడ కూర్చుంటారా? అట్లా కూర్చుంటారా? ఎవరికి అంటే కూర్చున్నారు, బాగానే కూర్చున్నారు. ఇక్కడ కూడా హెడ్ మాస్టర్ గారు ఎక్కడ తింటున్నారు ఎవ్రీడే? టీచర్ పిల్లలతో తీసుకుంటారమ్మా. హెడ్ మాస్టర్ తీసుకోవాలి. సో సప్లైకి ఏముందో అక్కడ కాంప్రమైజ్ చేయకుండా తీసుకోవాలి. సైజ్ చిన్న సైజ్ ఉంటే రిటర్న్ చేసుకోవాలి. వాళ్ళు పెద్ద సైజ్కి డబ్బు పడుతుంది వాళ్ళు సప్లై. ఇక్కడ పాలు కూడా ఉందా ఎప్పుడైనా? ఏ టైమింగ్? స్కూల్ టైమింగ్ ఫాలో అవుతున్నారు? స్కూల్ టైమింగ్ 9 to 4. ఏం చెప్తారు? మ్యాథ్స్ ఎవరు చెప్తారు? మ్యాథ్స్ ఎవరు చెప్తారు? లెక్క ఎవరు చెప్తారు? ఏ సార్? బోత్ సార్. భోజనం ఎవరు ఇస్తున్నారు? పేరు తెలియదు. ఎట్లా ఇస్తారు? ఎవరు బాగా ఇస్తున్నారా? బాగా ఇస్తున్నారా? బ్యాగ్ ఇచ్చారా అందరికి? నువ్వు సొంత వేసుకొని వచ్చావు. రిఫ్లెక్ట్ అవ్వట్లేదు. యూనిఫామ్ ఎందుకు ఇచ్చారు? అందులో యూనిఫామ్గా రావాలి. బ్యాగ్ వేసుకొని అందులో యూనిఫామ్గా వస్తే అప్పుడు మన స్కూల్లో గవర్నమెంట్ స్కూల్లో వచ్చినట్టు వస్తుంది. వన్ 36 పెండింగ్ చేశారు. నిన్న మెసేజ్ పెట్టాను కదా, డివిడీ నుంచి ఫార్వర్డ్ చేశారా? ఏం చెప్పారు? సండేస్ అంటారు సార్. మేబీ వారం అవుతుందా లేక ఓవరాల్ అవుతుందా? ఓవరాల్ యాక్చువల్గా ఇప్పుడు దాకా నెల ఇది మేబీ ఓవరాల్ ఉంది.
అగ్రికల్చర్ అసిస్టెంట్ సార్ 100 సార్. తర్వాత వెటర్నరీ సార్ 100 సార్. ఇది ఎవ్రీడే చెక్ చేస్తున్నారా? yes సార్. సర్వేయర్ సార్ 100 సార్. మనకి ఈవినింగ్ మార్నింగ్ కూడా ఎంఐ అప్లికేషన్ చేసిన తర్వాత రిమార్క్స్ రైట్ yes sir. month verified, month 100%. Digital assistant entry data entry 4065 entry. ఈ డిఫరెన్స్ కారణాలు ఇవే కదా అన్ని గారు 7212 ఇచ్చాము. మీరు ఇచ్చారు కదా నాకు చేశారు కదా విలేజ్ వైజ్ టోటల్ మాట్లాడుతున్నాను వర్కౌట్ చేయమని చెప్పండి. మాతూరు విలేజ్ పెద్దది సార్. పెద్ద విలేజ్ ఇక్కడ వేరే ఊరికి పనికి వెళ్ళిపోయారు సార్. మాతూరు దాంట్లోనే ఎక్కువ ఉంటాయి సార్. మన 1 2 3 4 కారణాలు చెప్పండి. మేజర్ పంచాయత్ మేజర్ పంచాయత్ అంతకుముందు ఇచ్చారు కదమ్మా మీకు పట్ట ఎవరికి ఇచ్చారు మీ కుటుంబంలో? మీ ఆయన పేరు మీద ఇచ్చి ఉంటారండి. విఆర్ఓ కానీ వెల్ఫేర్ అసిస్టెంట్ కానీ కన్సర్న్ అసిస్టెంట్ ఆన్సర్ కాదు. ఈ సెక్రటరీ దట్ ఈస్ ఆడిట్. ఎంతమంది ఏం చేస్తున్నాం ఇక్కడ? 10 మంది ఇంటర్వ్యూ వాలంటీర్. ఓకే తెలుసుకొని ఇలాంటి కేసు వచ్చిన వెంటనే చెప్పాలి. మరి ఎందుకు మీకు ఎందుకు అది more than 30%. That you have required also that they have taken note of that. Yes sir, but they have taken note of that. Video teleconference attend teleconference పెడుతున్నాను కదా. కాల్ మీ దగ్గర వస్తే అందులో ఒక మూమెంట్ చెప్తాను కదా. పడుతున్నారా పెడుతున్నారు. ఆర్బీకే ఇక్కడ ఉండిపోతున్నారు. ఫీల్డ్ ఉండడానికి లేదు ఆ సమయంలో 1 hour. ఫీల్డ్ ఎక్కడ? దొంగలు ఉందా? ఫీల్డ్ ఎక్కడండి? సచివాలయం పక్కనే కదా వెళ్ళి వచ్చాను కదా. ఎవ్రీడే నేను సచివాలయం ఎంప్లాయీ ఉంటే ఎవ్రీడే ఐ గో అరౌండ్ విలేజ్. ఇక్కడ ఉన్నాను ప్రకాశం ఇంటే రెస్పాండ్ అవుతాను. నేను ఒక సెక్రటేరియట్లో రోజు పంచాయతీ కనెక్ట్ చేసి చూపిస్తాను. సో ఇంపార్టెన్స్ కమ్యూనికేషన్ ఇస్ వెరీ ఇంపార్టెంట్. అందుకే మేము ఏ మెసేజ్ మీకు పెడుతున్నాను. ఎంపీడీఓ తహసీల్దార్ మీకు అందుతున్నాయా? తహసీల్దార్ గారు ఎంపీడీఓ మీన్స్ అయినా మీరు పంపిస్తున్నారా? వస్తే ఇమీడియట్లీ రావాలి. మీ అందరూ మీ అసిస్టెంట్ ఆల్ ఆర్బీకే దేశం ఏ టైం నేను మీకు కూడా గ్రూప్ లో పెడుతున్నాను కదా. ఇన్స్ట్రక్షన్ చేసి వాళ్ళు ఇక్కడ కూర్చుంటే అందరికి కాల్ చేయలేము కదా. కెపాసిటీ లేదు. అది ఎక్కడ అవుతుంది అలాగే ఎక్కడ వెళ్ళిపోయారు. ఇచ్చేసారు మీకు లేదు. నిన్న 147 ఉండేవి. అది ఒక లొకేషన్ లో ఇచ్చారు నాకు గుర్తుంది. అయినోదా అక్కడ లేకపోతే దాన్ని అది ఎక్స్చేంజ్ కింద సరిపోదా? అదేనండి ఎవరికి ఇవ్వండి. ఇంకా వెళ్ళిపోయినాను కదా సచివాలయం పక్కన. లేదు సంకల్పం ఎట్లా చేస్తున్నారు?
చేసేది చేస్తారు సార్ అంతా కాల్చుకొని ఇవ్వాలి చేస్తారు సార్ మనం చేసేది సార్ లో 66 చేశారు 440 నాట్ సర్వేడ్ 13.75 సర్వే చేశారు 13 what are the processes involved in స్టూడెంట్స్ కనుక ఇదే అమౌంట్ కాలేజీలో పెడుతున్నామో నోటీస్ సర్టిఫికేట్ తీసుకున్నాం సార్ మనం కాలేజీలో కట్టకపోతే మదర్తో మాట్లాడి ఆ అకౌంట్లో ఉన్న డబ్బుల్ని బ్యాంకు నుంచి ట్రాన్స్ఫర్ చేపిస్తాం సార్ ప్రభుత్వం ఇస్తుంది సార్ మనకి కాలేజ్కి డిపాజిట్ మదర్ కన్సెంట్ ఇస్తున్నారు ఎవరిలో కన్సెంట్ ఫార్మ్స్ ఇచ్చారు సార్ మనకి ఎంత అమౌంట్ పడుతుందో మేము డిపాజిట్ చేస్తామంటే ఎన్ని 13 ఇచ్చారు 13 నేను ఇచ్చారు ఇట్లా కన్సెంట్ 11 ఇచ్చారు సార్ 2 ఏళ్ళు నోటీస్ ఇచ్చారు సార్ నోటీస్ అంటే బ్యాంక్ పే చేసినట్టు అమౌంట్ ఊడిపోతుంది అంతే కాలేజీ వాళ్ళు ఊడిపోతుంది ఎఫ్టీ అకౌంట్ ఫర్ 32 బ్యాలెన్స్ టైం ఎప్పుడు దాకా ఇచ్చాను 25th ఇచ్చాను కదా మెసేజ్ చూసారా నేను పెట్టిన మెసేజ్ ఏ డేట్ ఇచ్చాను మీరు 25th వెల్ఫేర్ అసిస్టెంట్ ఎన్ని సెక్రటేరియట్ మీకు అందరికీ నమస్కారం అండి. ఈరోజు మన ప్రకాశం జిల్లాలో కొన్ని మండలాలు కొన్ని గ్రామాలు విజిట్ చేయడం జరిగింది. ఇందులో ముఖ్యంగా మార్టూర్ వల్లికురువ ఈ 2 మండలాల్లో ఉన్న 2 గ్రామాలు రాజుపాలెం అలాగే కొన్నిదేన గ్రామాల్లో రావడం జరిగింది. ఇప్పుడు రాష్ట్ర ప్రభుత్వం పెట్టినటువంటి అన్ని ఫ్లెక్సీ ప్రోగ్రామ్ రివ్యూ చేసుకుంటూ ముఖ్యంగా క్షేత్రస్థాయిలో ఉన్న ప్రజాప్రతినిధులు అధికారులు సిబ్బందులు కలిసి పనిచేసినట్టు అన్నీ కూడా జిల్లా స్థాయిలో ఏర్పాటు చేసుకోవాలి అన్నీ కూడా చూడడం జరుగుతూ ఉంది. ఇప్పుడు రాష్ట్ర ప్రభుత్వం 1 టైం సెటిల్మెంట్ అవకాశం ఇచ్చింది. పూర్తిగా స్థాయిలో ఇంటి స్థలం పైన రైట్ ఇచ్చేందుకు ఒక కార్యక్రమం తీసుకువచ్చింది. ఇప్పుడు ఒక లబ్ధిదారులు ఇక్కడ కూడా డబ్బు కట్టారండి. వాళ్ళు పే చేయాలంటే 54,000 పే చేయాలి అంటే అది ఎప్పుడు కూడా బ్యాంకు ద్వారా హౌసింగ్ కార్పొరేషన్ ఇచ్చింది డబ్బు. రెండోది అసైన్మెంట్ భూమి అంటే ప్రభుత్వం ఇచ్చిన భూమి అసైన్మెంట్ కండిషన్స్తో ఉంటాయి. ఎక్కడ కూడా సేల్ చేయకూడదు, లీజ్ పెట్టకూడదు, ఎలాంటి మోర్టగేజ్ పెట్టకూడదు, బ్యాంకులో కూడా పెట్టడానికి లేదు. సో ఆ విధంగా ఉపయోగం లేదు. అంత ఇల్లులో ఉన్నారు కానీ సేల్ చేసుకోవడానికి ఏదో కారణం వల్ల మనం అమ్ముకోవడానికి లేదండి. సో ఈ 1 టైం సెటిల్మెంట్ కింద 54,000 ఉన్న 10,000 మాత్రమే కట్టినట్లయితే రిజిస్ట్రేషన్ చేసి ప్రభుత్వం మాకు చెప్పింది. ఇది కూడా 21వ తేదీ వచ్చే నెల కార్యక్రమం జరుగుతుంది. ఇప్పుడు ఎంతమంది లబ్ధిదారు కట్టారు వాళ్ళకి రిజిస్ట్రేషన్ సబ్ రిజిస్ట్రార్ ఏ విధంగా రిజిస్ట్రేషన్ చేసుకుంటారు సబ్ రిజిస్ట్రార్ ఆఫీస్లో ఆ విధంగా రిజిస్ట్రేషన్ ఇక్కడ జరుగుతుంది. సచివాలయం స్థాయిలో వాళ్ళకి పూర్తి స్థాయిలో హక్కు ఇచ్చినట్టు రిజిస్ట్రేషన్ డాక్యుమెంట్తో సహా ఇవ్వడం జరుగుతుంది. సో ఈ కార్యక్రమంలో మన జిల్లాలో 2,80,000 మంది ఉన్నారండి. అందరూ ఈ మోటివేట్ అయ్యి రావాలి. అదేవిధంగా సచివాలయాలు హౌసింగ్ డిపార్ట్మెంట్ చేసే కార్యక్రమాలు కూడా క్షేత్రస్థాయిలో విజిట్ చేయడం జరిగింది. వ్యాక్సినేషన్ కూడా 100% పూర్తి కావాలి. ఇంకా 18+ ఏజ్ గ్రూప్లో కొంతమంది ఉండిపోయినారండి. ఈ గ్రామ స్థాయిలో సర్పంచ్ సహకారం, మండల స్థాయిలో ఎంపీపీ గారు, జడ్పీటీసీ గారు, అగైన్ ఎంపీటీసీ గారు విలేజ్ స్థాయిలో ఆ సహకారంతో మండల స్థాయిలో డివిజన్ స్థాయిలో ఆ విధంగా చేయడం జరుగుతుంది. అదేవిధంగా మండల స్థాయిలో ఒక మంచి టీం వర్క్తో పనిచేసే మనకి సమయం ఉంది. ఎందుకంటే అందరూ కలిసి పనిచేయడం వల్ల మంచి రిజల్ట్ వస్తుంది. కాబట్టి ఇక్కడ కూడా ఎంపీడీఓ గారు, తహసీల్దార్ గారు, హౌసింగ్ డిపార్ట్మెంట్ డిఏఈ గారు, అలాగే ఏపీఎం గారు, డిఆర్డీఏ వాళ్ళు ఈ కార్యక్రమం చేస్తున్నారు. సెక్రటేరియట్ స్థాయిలో 2 ఉద్దేశాలు మనం పూర్తి చేయాలి అండి. ఏదైతే సచివాలయాలు ఉన్నాయో అక్కడ అందరూ 100% అటెండెన్స్ ఉండాలి. అక్కడ వచ్చే సర్వీసెస్కి 100% టైం లోపల పరిష్కారం కావాలి. ఆ ఉద్దేశంతో కూడా వారం రివ్యూ చేయడం జరుగుతుంది. ఇక్కడ కూడా రిజల్ట్ చాలా మంచి రిజల్ట్ ఉంది. దాదాపుగా 100% అటెండెన్స్ ఉంది. ఇప్పుడు నుంచి హెచ్ఆర్ఎంఎస్లో కూడా అన్ని మానిటర్ అవుతుంది. కాబట్టి ఈ సందర్భంగా కొన్ని ఆదేశాలు ఇవ్వడం జరిగింది. జిల్లా స్థాయిలో త్రూ అవుట్ ద డిస్ట్రిక్ట్ ఈ అన్ని ఆదేశాలు అమల్లో వస్తుంది. ఈ సందర్భంగా తెలియజేస్తుంది.